안녕하세요. 저희 상점에 와주신 여러분 대단히 감사합니다. 예약된 순서로 차례로 들어와 주세요. 우선 첫 번째는 주연님이시네요. 맞아요. 주연님은 누구를 구매하러 오셨죠? 좋아요. 성격은요? 네, 알겠어요. 15살 언니 지금 보내드리도록 할게요. 계좌로 입금 잊지 말고 부탁드립니다. 그리고 두 번째는 롯데님. 아무래도 사람을 판다는 게 다른 것과 다르게 좀 무게감이 있어서 그런지 더 신중해야 하니까요. 선생님이요? 아, 그러시겠네요. 그럼 원하시는 선생님의 조건은요? 꽤 까다로우시네요. 아무튼 알겠습니다. 내일까지 잘 보내드릴게요. 입금 잊지 마세요. 세 번째는 유빈님 들어오세요. 네, 안녕하세요. 무슨 문제로 오셨나요? 아, 그러시군요. 그렇다면 원하시는 그 친구의 조건은 어떻게 되지요? 좋아요. 내일까지 보내드리겠습니다. 입금 잊지 마세요. 세 분이나 보냈더니 뻐근하네. 괜찮아. 한 분밖에 안 남았으니까. 다음 네 번째는 여름님 들어오세요. 네, 여름님 안녕하세요. 무슨 문제로 찾아오셨나요? 편하게 말씀하셔도 돼요. 저희 상점의 비밀 유지 능력만은 정말 세계에서 최고라고 보장할 수 있을 정도니까요. 그런 일이 있으셨군요. 보내드릴 수야 있는데 값이 조금 비싸요. 괜찮으시겠어요? 아니에요. 입금 잊지 마시고 저는 이만 꺼볼게요.